สาธุอิสังโต ไหว้สาปารมี เจ้าป้อกู่จ๊าง ขอเชิญทุกท่านร่วมงาน ประเพณีปี๋ใหม่เมือง รดน้ำดำหัว เจ้าพ่อกู่ช้างละปูน เจ้าพญาช้างปู่ก่ำงาเขียว 1,400 ปี๋ ช้างทรงคู่พระบารมี พระแม่เจ้าจามเทวี แห่งนครหริภุญชัย ในวันพุธที่ 17 เมษายน 2567 เริ่มตั้งแต่เวลา 8 นาฬิกา 39 นาที พิธีบวงสรวงใหญ่ เจ้าพ่อกู่ช้าง เทพเทวาอารักษ์ เวลา 9 นาฬิกา 39 นาที พิธีสงฆ์มหามงคล เจริญพุทธมนต์คาถา เวลา 12 นาฬิกา ร่วมรับประทานอาหารโฮงทาน ของลูกศิษย์เจ้าพ่อกู่ช้าง เวลา 13 นาฬิกา ถึง 16 นาฬิกา เหล่าเทพร่างทรง รำถวายมือเจ้าพ่อกู่ช้าง บ่ดีลืมเน่อ วันพุธตี้ 17 เมษายนนี้ เฮามาฮ่วมกั๋นถวายสักการะ สระเก๊าดำหัว เจ้าพ่อกู่ช้างลำปูน 1,400 ปี๋ ร่วมทำบุญหรือเป็นเจ้าภาพโรงทาน ติดต่อมูลนิธิเจ้าพ่อกู่ช้างลำพูน โทร 080 959 9623 แล้วพบกั๋นในงานมหามงคลครั้งนี้ ตี้โบราณสถานกู่ช้างกู่ม้าละปูน ขอหื้อทุกท่านโชคดี ร่ำรวย เจริญเจริญ มั่งมีศรีสุข กั๋นทุกผู้ทุกท่านทุกคนนะครับ สาธุอิสังโต ไหว้สาปารมี เจ้าป้อกู่จ๊าง ปี๋เก่าก็ล่วงไปแล้ว ปี๋ใหม่แก้วก็มาฮอดมาเถิง ประเพณีปี๋ใหม่เมืองเฮา ทั้งหนุ่มเฒ่าเฮาล้วนรำเพลิน ต่างก็แห่ฟ้อนรำต๋ามเจิง สำ